สบายดีพี่น้อง วันอะไร วันนี้วันอะไร ปี๊บ ยายตูน จักซื้อหยังอีหยังพี่น้องเอ้ย จักกุ้งหอยปูปลา ปูปลาหน้าน้ำ วันนี้วันเกิด วันเกิดลูกสาวคนโตนะคะ กุ้ง 3 โล หอยแครง 5 โล อันนี้พวกเครื่องยำ 4 โลจ้า เล็บมือนางกับอันยอ ฉลองวาเลนไทน์ไปในโตพร้อม วันเกิดวินัทพร้อม โอ้ย ข้อยสิไปหาดอกฮัก มาเด้อจ้า มาเด้อจ้า ย่านกะสิกัดพร้อมเด้อล่ะ มาแจะจุ้ง มาแจะจุ้ง มาแกะนะจ๊ะ ช่วยกันนะจ๊ะ มาเด้อ มาเด้อ บอกมาแกะ ช่วงนี้เอาหัวออกนะบอก เอาหัวออกเบิดนั่น อืดท้องเลยเดี๋ยวนี้ เอือกเลย เราสิมาเฮ็ดอันนี้ มื้อวันนี้ลูกหลานเต็มบ้านพี่น้องเอ้ย แต่หลานสาวอ่อยต้อย ได้ข่อยน่ะหมดแล้วข่อย ให้เอาไหมบ่ ให้เอาไหมบ่ ให้เลยสิว่าเอาเลยลูกเอ้ย อย่าเอามันบ้า ไม่เอาเพิ่ม โคลา ไอ้เข้ามา ติดช่องเก่าแล้วนกเอ้ย เอาลูก เดี๋ยวจะเห็นมัน เขาซอยชูบ่ได้เฮ็ด ได้เอามีดอัน อันนี้ยังหลานสาวใหญ่ผู้เดียวนี่บ่ทันได้จ้า หาลูกเขย หาหลานเขยอยู่ค่ะ ส่วนหลานทางนั้นยังเป็นเบี้ยอยู่สี่สาว อีกปีหน้าปีฮื้อก็ได้ผัวแหละจ้า ทั้งนี้บ่ได้เน้นการเรียนนะคะ เน้นเอาผัว เอามา อันนี้จ้ะ จ้ะ ไม่มีทางเข้าเลย แป๊บนะครับ แช่น้ำเอาอันน่ะ อิหยังเขาเอาอิหยังล้างอะนะ เขาโคลน โคลน เอาไว้ลวก เฮือนล็อกกี้ ไปซื้อเฮือนล็อกกี้โลด อีกแล้วเฮือนไทยสุจ้า มันแคบจะเหลือเกิน เฮ็ดใหม่ติ กุ้งเฮ็ดน้ำปลา ถ้าจะไปเอานะ แล้วสิ ยายตัวแล้วสิเฮ็ดอะไรผักคะน้า เออ อ่ะ วันนี้จะทำกุ้งแช่น้ำปลานะจ๊ะ รวมญาติพี่น้อง ฉลองวาเลนไทน์ ฉลองวันเกิดวินาพร อายุจะกี่วันเกิด 13 เลย ไม่นะ 14 แล้ว สวัสดีเด้อพี่น้อง สวัสดียามแลงจ้า 6 เดือน 4 เดือน 15 แล้ว วัน งานสังสรรค์ครับ มาสร้างวันนี้เด้ ลูกหลานข่อยนี่ 13 14 แล้วก็ได้ผัวแล้วได้กินนะ มาเช้า ล้างแล้วอันนี้นะ ยังได้ซอยก่อนเนาะ จังล้างแล้วลวกบัดนี้ เขาก็แช่มันบอกไม่ได้อะไรนั่นจะตำน้ำบอก เออ ซอยแล้ว ว่ามีแต่เล็บมือนางนั่นล้าง ตำน้ำบอกไปนะ เออ อยากตำก็ตำไปเลย 3 โล ปี๊ด กุ้ง 3 โล ปลาแดกมีบ่ ปลาแดกบ่มี โอ้ ก็บ่บอกให้เอาลงมาก็ลืมเลย อ๋อ มีอยู่เด้ ขวดหนึ่งมีอยู่ มีกุ้ง 3 โล มีติอิหยังวะ เขาเอิ้นหยัง นี่ โอ้ย เหลือแต่คุณเจ้าจะใส่เบิดบ่นี่นะ พี่เดอันพี่เดมีอยู่ ผาแดงแต่สองขวด โอ้ย ก็พอเกิดมาสิกินเบียร์ได้ตาม บ่ทันได้กินกะนมเลยเด้ เออ แล้วก็มีอิหยัง จำได้บ่จำบ่ทันมื้อ เล็บมือนางบ่ เล็บมือนางกับอิหยังอะ ปลาตูน อิหยังอะ ยอสะใบายนางแล้วก็เล็บมือนาง อ๋อ สิยำ สิยำ จะยำ หลายอย่างเลยพี่น้อง แล้วก็มีหอยแครง หอยแครง เอ้ย ลวกค่ะ มีหอยแครงนำ หอยแครงจักโลนะ 5 โล ปี๊ด ยกขึ้นมามึงเอ้ย 5 โล หอยแครงมีแต่ลวกจ้ำแจ่วโลด บ่ได้ยำ บ่ได้ยำได้ ปี๊ด หอยแครง หอยแครง 5 โล กุ้ง 3 โล มียอ มีเล็บมือนาง หอยตีบหางอะไร สะใบายนาง ฮะ หอยแครงนะ 120 เขาก็ซื้ออยู่แล้ว เขามาขาย 130 โลละ 120 กุ้งละสองสี่ สองสี่ สองสี่ เจ็ดสอง เจ็ดซาว เจ็ดซาวละ 600 อันนี้ก็ 1320 130 สะใบายนางกับมัน วันเกิดพี่นัทพี่น้อง ประมาณ 3,000 วันเกิดหัวดำ เกิดค่ะ เอาก่อนมันเกิดอีก 5-6,000 พอดี โอ้ย เราเลยเด่นวันพันปลายถูก เจ้าเห็นบ่ใส่เอฟซีพันปลายเสือตัวเดียวน่ะ โอ้ย มีแล้ว เอ็มซี เอ็มเค แม่ว่าเอาตัวก๊อปกับว่าเอาแต่ของแท้ เอาตัวแท้พันปลายถูก ได้บ่บอกคำส่วน มันประมาณ 1,200 กุ้งแช่ เด้เนี่ยนะ ก็เงินผูกแขนเนี่ย คนละ 20-30 บาท ลุงโน้ตน่ะ 60 บาท แม่ถามว่าใช้เงิน ลุงโน้ตแล้วมากินตั้งแต่เช้า 60 บาท อย่าแล้ว บ่มีบ่หูไปเนาะเลย กุ้งแช่น้ำปลากับคะน้าพี่น้อง คะน้าน่ะงามงาม เนี่ยคะน้างามแฮง หรือยังนี่ อยู่ปากซองบ่มีอิหยังวะ มะละบ่ การ์ตูน บ่มี ผัก ผักอยู่บ่ ผักกินกับผักอันนี้ ผักหยัง แล้วเลยกับแครอท กินน้ำมันแห้งมันว่ากินหมดกิน มีแต่หอมเสริมน่ะ บ่ทันได้ล้าง ถ้ากินงานอันภาษีมันว่า เฮ็ดหยัง สิกูแขวกันบ่ มันว่าบ่กินสิเฮาสิงด ถ้ากินงานภาษี มันงานของเขาไปลงมาเลยจ้า เอ้า เจ้าสิไปไส อันนั้น งานคือกันน่ะ งานตีกัน งาน งาน โทรเครื่องอะซักไว้แต่เดี๋ยวนี้ ว่าเพิ่นกับลูก ซักแล้วเครื่องเดียวซักไว้งานภาษี งานลูกไผลูก ลูกก้อย ลูกเจ๊ก้อยเฮียเป้ ก้อยนะ เออ ลูกนาง เพราะว่าหลายคนอยู่ดอก หลายคนทำ หน่อยกับพี่น้องไปพี่น้องมันแหละ เจ๊ก็แล้ว สองทาง เราจะเป็นเอามื้อเดียวกัน มื้อวันที่ 28 นี่สิ อันนี้เราไปเอาผักกันมาล้างเนี่ย เออ ไปเอาผักแล้วก็ ไปเอาผักแล้วก็ไปแก่เอา ผักแล้วเนาะ ไปแก่เอาเครื่องอยู่เฮือนเบาเอื้อน เออ อย่าลืมเด้อบอกกันตะโพง เออ บัดใกล้อีกแหละ อย่าเราลืม ใกล้จังสิบอก ท่านเราทั้งหมดกระจก เขาอันนี้ ไว้นะ เขาสิลืม ไป ยายมอนยายแก้วป้าบอกเป็นระบอกแต่ว่า ไอ้มอนไปแก่นะ เออ เขาเออแล้ว ท่านไม่ได้ว่า แล้ว เราให้ปังบัดนั้นเนี่ย เราก็ไปมาไปแล้วมัน เออ พี่น้องพ่อเจ้า เจ้าสิบ่เว้าเท่านั้น เราไปแล้วพี่น้องพ่อ มันก็ดูทรงดูใจบรรยากาศ พี่น้องแม่ผู้ชายหรือผู้ลังประดาวบ่ พี่น้องแม่เราสู้ เพราะว่าสาม ผู้ชายจะมาลงไปเราบ่ สามขวด เจ้านั่นแหละ ฝากพี่เจ้าและเราให้ ที่ว่าประตู เออ สามขวดพอแล้วเนาะ พอแล้ว บ่มาก็บอก คุยมันมาอยู่ดอก พี่น้องแม่เด้บัด อิ่มก็บ่ได้อยู่เลยนะ พี่น้องหลาย พี่น้องหลายก็ดอก ก็บ่ได้ดอก แม่น่ะมีแต่ว่า เอา เอา ระวัง ระวัง น้องทั้งแม่ ไม่น่าจะบ่ล้างโลด น้องทั้งพ่ อ สีทะเลาะ อุ้ย สั่งอีกละ อุ้ย ขึ้นไปนั่น มื้อนี้นะบอกไว้ นั่งดูอีนั่น เลขควายนั่น มันออกอะไร 5 โมงนะ จักนางซื้อหรือบอกนาง นางส่ง ทางในบ้านพากันโทรซื้อเลขลิงว่าลิงมา ลิง เออ ลิงเข้าบ้านพ่อคนนี้นะ ฮะ อยู่ในโรงงานนะ ลิงเข้าบ้านมันสิเป็นหยัง โอ้ มันก็บ่แม่นแนวเลย บ่เคยเห็นจักเทื่อใด บ่เคยมา มันอยู่ในอัน บ่แม่น ค่าแบบ บ่แม่นลิงเขาเลี้ยงบ่จัก เด้ศาลาใน เขาย่านลิงที่เขาเห็นแต่บ้านนาหวา เออ ลิงเขาเลี้ยงนะบ่จัก ใครสิเลี้ยงลิง บ่มี มันมาแต่บ้านนาหวาบ่จัก มันสิมีลิงตัวหนึ่งดอก มันไปทั่วที่นะนะ ถ้าไปเห็นอยู่คาเฮล เห็นอยู่ทางคลองอะ ไปเห็นอยู่แถวบ้านนาหวา มันมีอยู่คือว่าอะไรนะ แถวบ้าน ลิงกัดหัวยิบเลย ไปบุญเพิ่นว่าได้บาป ไปบุญแล้วจังว่าอันจักทำได้อัน หัวมันน่ะทอด อันลิงยังช้างหัวหัวยองนั่นแหละ กุ้ง ขี่รถ อันนี้ขอยายตูนถูกหวยนะ ถือก็บอก หกโตเด้อ ถือหกโตเลยเหรอ ถือลอตเตอรี่นะ มื้อนั้นได้ขอเตรียมตัวไปถือบ่ถือ โอ้ยวางเรียบวางนี่ ไอ้นี่ อีนี่นะเอาให้กูนะไม่ดื้อ โอ้ ให้มันออกมาก่อนนะ กูสิปั่นให้ได้คันกี่นั่นวะ แล้วยิ้มว่าเลขมาถือก็เริ่มไม่จ่ายค่ะ เลขไปคันกี่มันบอก นั่นแหละเจ้าซื้อมา ยังว่า 200,000 ชุดประเด็นของพี่บ้านน้ำเลขหมดอีกแล้ว 80 บาท เนี่ยคือเพิ่นน่ะคันลงไปในตลาด ออกมาได้นี่บอก โอ้ย ตัวใหญ่ใหญ่กุ้ง เจ้าแล้วก็อิหยัง บริจิตก็ได้เฮือนบุญคือเพิ่นละลิงน่ะพัดมา เขาว่าพัดซื้อลิงเนี่ย เจ๊สั่งให้ฮู้ละ 3,000 บาท อ๋อ เลยค่ะ โมงปากกัดซื้อ มันออกหยังล่ะบัดนี้ มันออกควาย ควายกับเผือก คู่ละ 3,000 บาท 5 โมงบ่หรือ 6 โมง เดี๋ยวนะ 6 โมงเลยค่ะ สด สดคักเนาะกุ้งนะ 6 โมงจะออก เขาหาก็เอามาแต่หก อ๋อ มันก็หามาแต่หกสี่ โตมันใสเลย โตมันใสแฮง ไปเลือกเอาเลย เลือกเอาโต อ๋อ แข็ง กะหอยกะเพิ่นกะมาหอย ก็ยังมาลูกสาวนั่น อันกุ้งเปื่อย ลงเลย อันนั้นโทรบอกแม่นะให้ซื้อมาใหม่เด้อกุ้งนะแม่ มันแข็งไหม มันแข็งเนี่ย มันตัด เปื่อน ตัดมาดู เท้า มันตัด มาตัดหนวดกุ้ง ตัดใช้มีตัด สิเปิดบดหนวดมันน่ะบ่ โอ้ย นี่ละแม่ละ มีตัด ตัดหมดนะ เด็กก็เฮ็ด เฮ็ดยังไง นี่นะ หานี่ บ่ได้คุ้มค่าเด้ นี่เด้เนี่ย ซื้อมาก่อนนะ เฮาบ่ได้แวะ เฮาบ่ได้ไปหาสาวแสงเด้ สาวหอมใหญ่เอาบ่ มีอยู่เด้อ เรียบร้อยแล้ว สาวแสงเนี่ยเขาบ่ได้ เออ ลืม เราบ่ได้เปิด เรียบร้อยแล้ว เดี๋ยวว่าบ่มีเลย อ่ะ เอาไปให้ครูเดินหาเลขกิน เทเขากิน ของเด็กๆ โน่นโลด มาแม่นุ่นนี่ สุกแล้วนี่นุ่นนี่ เออ เฮาก็อยากกินได้ ซ่อมนะก็เนาะ บ่ได้ซื้อเอาไว้ซ่อม บ่มีไม้เสียบ เสียบลูกซองลูกแจกบ่ได้เอานะ อันนี้คือของเด็กๆ ข้าวลงละอิ่มเลยนะ เจ้าก็เอาเท เออ เทลงจั่งซั้นโลด เพิ่นเฮ็ด โอ้ย เพิ่นเอิ้นน้ำน้อยเฮาว่า โดนใส่หลายโพด มือกับเพิ่นบ่ได้นะ ลวกตีน ลวกตีนไก่ เล็บมือนางพี่น้อง Happy birthday to you ตีนไก่ไร้กระดูก วันเกิดไผแหน่มื้อนี้นะ ฮะ วันเกิดไผแหน่ วันเกิดหัวดำ กับไผ ผู้เดียว ผู้เดียว กับลูกเจ๊ตุ๊กน่ะเด้ ตะกี้แต่ว่าเธอสิกิน พอดีมันเลือกตั้งแล้วเขาก็ได้กินลุงนี่ 14 กุมภาเลย มันก็เลือกเกิดวันนี้เลยนะ เฮ็ดท้องตั้งแต่หัวแลงบ่ เขาเพื่อได้จนบ่าย 2 เกิดวันความฮักซ้ำ หัวดำ ไปก้าวแบบบุญห้าโคกเนาะ คือว่าอีหัวดำได้ บ้านโพน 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 ห้อยพระบาท บ้านโพน จำปาสัก เดียวกันเบิด ดำเกิดมื้อเพ็ง เดือน 3 เพ็ง โอ้ เออ อีเกิ่ง สว่าง วันนี้เขาคือเอาก้อนสะดุด อ้าว ก็มันสิตรงกับบ่วันที่กับวันนั้น เดือนลาวเนาะ เดือนลาวกับวันที่บ่ตรง มันบ่ตรงได๋ บ่ตรง เออ มีแต่มื้อนั่นแหละมันตรงปีนั่นแหละ พ่อนั่นแหละ คันบ่ครบรอบจักปี พ่อแล้วนั่นน่ะ 2014 แล้ววันที่ 14 มันเกิดน่ะ มันสุกหรือบ่ แล้วก็ 15 ค่ำ อุ้ย เป็นหยังมันสิบ่สุก เจ้าสิต้มให้ฮอดใส่ คือได้ว่ามันแข็ง ปูนน่ะ เล็บมือนะ มันสิแข็งอยู่เลย มันเกิดปี 2014 นะ เจ้าก็ลองซิมเบิ่ง เกิดน่ะ น้องมาบ่ บอกเขาอยู่ว่า บอกกิโลบอก บอกไฮโลผู้โทรบอกนะ โอ้ย ไปเอาแล้วบ่ ให้ป้าโลป้าเวลาเด้อ โทรศัพท์ป้ายังบ่ได้ ข้าวเพลป้ายังบ่ได้กินอยู่นี่ เขาจะเอาข้าวสองแข็ง อันนี้ตัวเอานอนนะมาใหม่ อันนั้นแต่เช้า ซอยให้หน่อย เหลืองเฮิงก็ได้เลยตัวนั้น มันแข็ง มีทั้งหอยแครง มีทั้งยำ มีทั้ง ลวกนี่แหละ หอยแครงเด้อ ปลา เอาจ้ะ หอยแครงจะลวกสุกเด้อ แน่บ่ได้ล้างบ่ หรือว่าล้าง แช่ล้างเลย เรียบร้อยแล้วล้างอีกรอบนึง บ่ต้มน้ำเลย เทใส่ชามลูก เออ ชาม ใส่เสื้อเสื้ออีกหนึ่งเก็บเครื่องมา มานอนเบา เออ อันลาวก็หมดสิ ลาวบ่กิน ลาวว่าลาวสิเจ็บแผล ลาวสิถ่ากินงานป้าลาว ลาว ดังเลยหัวปึ้ง พนักงาน พนักงานล้างถ้วยหลายอยู่ ชายสามคน หลานชายสาม มีไผ กาเอาแม็ก นุ่นบ่ ซาหัวอยู่ นอกนั้นมีแต่หลานสาว สอง สี่ สอง สี่ หก อยู่ปากซองให้ไปใส่หนังบ่ทราบว่า เจ็ดคน เขาเกามันเจ็บบ่ มันบ่ได้ไปสระ เขาเห็นแห้งเขาสระเนี่ย กุ้งน้อย กุ้งน้อยเขาเอิ้นนั่น กุ้งจิ๋ว กุ้งเด้ง ล้างเคี่ยวนี่ซะก่อน เป็นไง ล้างเกลือแซ่บเลยเนาะ มันก็กินได้อยู่ มันก็แซ่บเลยแหละ บัดล้างมันใส่จังหวะ มันหนึบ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  เออ เขาอุ่นกุ้งเด้ง เออ นั่น เอาบ่ เออ เด็ด เด็ด ล้างแล้ว เอาจังหวะซาวใส่กระปุก เด็ดมันก็ได้แล้ว ใส่จานเด้อ อ่ะ เอาเนี่ยมาใส่เด้อ ใส่จาน ล้างได้เลย เอาเท่าไหร่สู ล้างเลย เอาไว้ เอาเท่าไหร่ เอาก็เอาสำมันเหลืองๆ เอ้ย มันนั่นแหละ แต่มันจะนวล อ่ะ เหลืองหั่นนะ จะสุกแล้วมันบ่แซ่บ ชิฮอดมื้อนี้ อ้าว ชิฮอดเกลือ มันโหดเบิดแหละ มันอ่อนเด้ มันบ่แซ่บ มัน อ้าปากจะคู่ๆ หอยกระดาษ อ่ะ อี เข้ามาใหม่ๆ บ่ แม่น หอยใหม่ๆ จะเอาตะกร้า ซิมก่อน เอาสิ เอาสิมาใส่หนึ่ง ใส่เก็บ เฮ้ย ตำเอาหน่อยหนึ่ง ไอ้ที่ละสาวนี่นะคะนี่ โอ้ย อยากกิน เขาพักไปแล้ว ของทะเลมัน สิยำอยู่กี่เดียววะ สาวหลาน อ๋อ เราสิยำ ตำกับบริต่างกัน ตอนนี้คนซุง ซอยใหม่เนี่ย ตัวแรกตอนใหญ่เราก็ซอย แน่นอนตอนนี้ ใหญ่แฮง เขาบ่ได้พากันซอย เฮ้ย เขาพาซอยแล้ว เราบ่ได้พากันซอย ใบน้ำมันก็จะเอามาโฮมมันก้อนบอกไง ซอยใหม่ คือไปหาจานมาจัด เออ จัดกุ้ง บ่ทันได้ล้างบ่ เนี่ย บ่ ยังแต่กะลำ จะล้างกะลำ หาจาน มา มา จานแบนๆ หนึ่ง กระโพด เจ้าก็แกะเบิ่งแต่เจ้าปรุง โอ้ยเป็นลูกแล้ว เจ้าคือบ่เทสองครั้ง บ่เคยเทตัวลงสักพักแล้วตักขึ้นมาเท คนๆ ๆ เอาเลย เออ มันได้ลงแล้วมันสิได้ซ้ำกัน เอาจานมาแน่ จานใหญ่ใส่ นี่เลย ใส่ แกะเบิ่งดู มันบ่พอใน สุกโพดบ่ พอดีกัน โอ้ย พอดี พอดี ส่ำนี่ เออ สุกโพดเลยได้นะ แซ่บ สุกโพดเลย มันแกะยาก เอาละจุ่มเอาคือเก่านี่เฮ้ย โอ้โห เท่าละส่ำนี่แหละ จักสิใจร้อนไปไส ยังสิสดแห้งพี่น้องหอยนะ โอ้ย บ่ได้ มันต้องล้าง ท้องสวดอีกแล้วมื้อนี้ มันก็ได้กินข้าว อิ่มหนำสำราญอีกแล้วมื้อนี้ ระวังเจ็บท้องนะคะ เนี่ยนะ ว้าว เลี้ยงน้องสาวเทวดา ลูกสาวเทวดา แล้วน้องนี่ก็จมน้ำแล้วบ่ได้คือไอ้ดำ มีการน้อยใจอีก มีการน้อยใจเอื้อยอีกเด้ มีความอิจฉา มีความอิจฉาเอื้อย แต่ข่อยตะกี้ข่อยกับปากี้ ตะกี้เราก็เป็น หมูยำนะคะพี่น้อง เครื่องยำ ใส่กุ้งลงไป บ่ซอยใหม่บ่ ตัวมันใหญ่นะ เด้ เราซอยเราลวกแล้ว ป้งโหลดเป็นหยัง เจ้าก็ป้งเทใส่กระตัก อ่ะ ป้า เฮ็ดหยังตอนนี้จ้า เอามาซอยนี่ให้แหน่บาทหนึ่ง ใส่ปากกันเด้อ บอกให้เราซอย เราแล้วแล้วให้เราซอย มามามา ป้าหาแนวจ้องใหญ่หาแนวสิคน อันนี้น้ำยำนี่ ลวกแล้วแล้วพี่น้อง นี่หอยแครง เอานี่หม้อหุงข้าวน้ำมันก็ได้ หรือหม้อหุงก็ได้ ป้าให้ แม่มันทำมาจากเป็ดเด้อ พวกบ่ได้กินมันยังเป็น เอาอันนี้เขาก็มีขายบ่แบบ เฮ็ดเองจ้า อ๋อ เจ้าเฮ็ดเอง โอ้ เฮ็ดในตลาดนะ เฮ็ดเอง น้ำจิ้มไก่อยู่ห้างก็มี อ๋อ เฮ็ดเอง น้ำยำอยู่ห้างก็มีครบเบิด โคลาเอาไหมลูก โคลา โคลาเอาไหม แล้วสิอืดเด้ เป็นอืดท้อง ใส่กระเพาะเฮานี่แหละ มันเค็มมันตาย มันตาย แล้วก็มีตายแล้วก็ซื้อยากินไปแน่อยู่ ทุกคนจะคนเป็นโรคกระเพาะ กรรมฐาน ข้อยก็กินเผ็ดบ่ได้เดียว แซ่บๆ พี่น้อง แซ่บๆ ยากหลาย ผู้ใดใส่รถไฟ จักแล้ว เออ เอาไว้เด็กน้อย เด็กน้ำ เออ ตัวนี้เก็บ ตัวนี้ไว้เขาก็ได้ มา เอาจานน่ะ เอาตัวนี้ไว้เขาก็ได้พ้นเนาะ พ้นหมด ใหญ่แต่ว่าลวกเขากินแน่ นี่ก็ได้ นี่ก็ได้ เขาบ่กินหลายไปได้ดอก ไม่ว่าตอนไหนตอนไหนก็บ่เห็น มันหลายอยู่ได๋ตอนใหญ่ ตัวใหญ่จังซอย ตัวบ่ใหญ่ก็บ่ต้องซอย หมดเลยนะ ซ้ำนี่ ซอยแต่พวกตอนใหญ่เท่านั้น เจ๊ตูนแล้วซอยอยู่ พอละ เทลง เทลงโลดเลย เออ ได้แล้วนี่ ไว้ให้เด็กน้อย มือล้างเลยเด้อพี่น้องเด้อ ก็ต้องทาย เออ จังหันทางกินของเฮาก็ได้ กินเอง มือล้างแล้วบ่ต้องดราม่าดอก เออ ไปหาเขากินโลด เอาแจ่วลูกชิ้นนะเขาจ้าม จุกจุก กับหอยแครงหวานหวาน หัวผักบัว อันหัวกระเทียมพะอย่างเราใส่เองเด้อ ทั้งยำทั้งกุ้งแช่พี่น้อง ยำมื้อยำวังตอนเกี่ยวเข่าหั่นตุ้ยๆ สดว่าซั่น เออ แซ่บ น้ำยำเฮ็ดเอง มื้อเจ้ายำมื้อนั้นน่ะ ปั่นเอง นี่เลยน้ำจิ้มหอย แม่น้ำจิ้มหอยตอนนั้น น้ำจิ้มกุ้ง น้ำจิ้มหอย น้ำจิ้มกุ้ง หอยสด หวานหวานหอย บ่มีกลิ่นพอดีหอยนะ คนมัน จางไว้จังใส่ไหม เจ้าคือบ่เอาจองซะ เขายังอยากสี ส่ำยำงานโลดนะ แต่งานใหญ่วันเกิด ส่ำเฮือนดอง เนี่ยเขาบอกเราแล้ว ส่ำยำขาย บอกเราบ่จ้ะฮะ บอก บ่ได้บอก กากน้อยหนึ่ง น้ำปลานะ ความเปรี้ยวพอ หวานเปรี้ยวได้แล้ว อาจจะเค็ม เขาคือมันพอเป็นงัวว่ะ ใส่โลดประตูน แต่เฮาว่าต้องเปรี้ยวอีกน้อยหนึ่ง เกลือนิดหน่อยนี่ เกลือเขาบ่กินเปรี้ยว ข่อยนี่กินเปรี้ยวบ่ทันถึงคอข่อยดอก นี่เกลือของเจ้าซื่อๆ ข่อยกินบ่ใส่อีกแล้วมะนาวนี่ ข่อยกินส้มอยู่แล้ว บ่ได้พอคอข่อยดอกแจ่ว อลังการงานสร้าง นี่ ยิบด้วย ยิบเลยได้พี่น้องเอ้ย พอละ ขอว่า ค่ะ บ่ได้เผ็ด เผ็ดอย่างน้อย เผ็ด เดี๋ยวรีบบาดน้ำจิ้มมันก่อน ยกมาซ้ำเลย เอาหัวดิบมาแม่ เอาไปลาดอยู่เตียง เอาไปเตียงเลย มันเย็น ถ้วยน้อยจะให้โจ๊กถ้วยน้อย เลี้ยงใส่ กุ้งแช่น้ำปลาพี่น้อง แบบสุกกับแบบดิบ ใส่แจ่วมาจากบ้านนี่ พี่น้อง มื้อนี้เนาะจ้ะ ยายตูนเลี้ยงบุฟเฟ่ต์ทะเลจ้ะ หอย กุ้ง ยำ ครบเซตจ้ะ เดี๋ยวตามคลิปมาตอนรับประทานก็แล้วกันเด้อจ้ะพี่น้อง มาเด้อจ้า ฉลองวันวาเลนไทน์ค่ะ แล้วก็ฉลองวันเกิดน้องวีนัทพร้อมก็แล้วกันเนาะพี่น้อง ตามคลิปหน้าทางช่องพวกเมียหาเยี่ยวหากินต่อจ้ะ